สวัสดีจ้า มื้อนี้สาวเรื่องชวนพี่น้องกินตำซั่วหมึกไข่ สีสันจัดจ้านแซ่บนัวจ้า ผักเฮามื้อนี้มีชะอม มะระขี้นก หน่อไม้ต้ม ผักบุ้งนา แล้วก็มีส้มผักเสี้ยน ผักดองมากินแกล้มนำจ้า มาลงมือกินกันเลยจ้า โอ้ย เว้าหลายก็น้ำลายแตกจ้า หมึกไข่ตัวใหญ่ๆ อวบๆ เลยจ้ามื้อนี้ ไข่ล้นๆ ทะลัก มาลุยกันเลยเนาะ แซ่บๆ นำกันจ้า ตำซั่วใส่ผักบุ้งผักกระจองจ้า ไข่เต็มท้องนึบนับดีคัก เส้นก็อย่างหลาย ชะอมอวบๆ กรอบๆ ก็ซื้อมาจ้ะ ผักสาวเลยซื้อมาเบิดทุกอย่าง ไปตลาดไปซื้อผัก ผายจนเซพุ้นเด้สาวเลยอะ บางเทื่อซื้อผักแม่ค้าจนตกใจเนาะ กินผู้เดียวเด้นะ ขนาดว่ากินผู้เดียว ไข่ปวกขนาดบัดนี้ นัวแฮงจ้ะ โดนๆ กินเทื่อ แซ่บหมึกไข่ ส้มตำถาดบักใหญ่กินผู้เดียวเนาะ เวลาหิวๆ ตำหลายปานใดก็ส่งน้อยเด้จ้ะ ใส่หั้นใส่นี่เข้าไป ล้นครกล้นถาด ตำกินเองค่ะ ก็ใส่เครื่องแบบจัดเต็มเนาะ อิ่มแล้วจ้า ขอบคุณการติดตามรับชม ไว้พบกันใหม่คลิปหน้าจ้า สวัสดีจ้า